ఈరోజు గత 2-3 రోజులుగా రాష్ట్రంలో అకాల వర్షాలు పడుతున్నాయి. ప్రధానంగా కడప జిల్లా, చిత్తూరు జిల్లా, ఈ 2 జిల్లాల్లో 10 మంది చనిపోయారు, 30 మంది గల్లంతైపోయారు. తిరుపతి మహానగరంలో 70కి పైగా కాలనీలు నీట మునిగిపోయినాయి. చిత్తూరు జిల్లాలో 600 గ్రామాలకి రాకపోకలు కట్ అయిపోయి, స్వర్ణముఖి నది ఉప్పొంగుతోంది, అన్నమయ్య ప్రాజెక్టు కట్టలు తెగిపోయింది. ఆ 2 జిల్లాలు ఎవరి అండి? దశాబ్ద కాలంగా ఆ 2 జిల్లాలు ఏకప్రత్యేకాధిపత్యం వహిస్తుంది ఎవరు? ఆ సమస్యల మీద చర్చిస్తారని పాలకపక్షం కానీ, చర్చించమని ప్రతిపక్షం కానీ, ఇటు ట్రెజరీ బెంచెస్, అటు అపోజిషన్ బెంచెస్ ఎవరన్నా ఏదన్నా నేను లైవ్ చూసా, 2-3 గంటలు చూస్తూనే ఉన్నాను. ఎందుకంటే రాష్ట్ర ప్రభుత్వం వ్యవసాయ దాని మీద చెప్తుంది, అనేక విషయాలు కన్నబాబు గారు చెప్తున్నారు, నేను నోట్ చేసుకుంటున్నాను, ఫాలో అవుతున్నాను. అసలు ఎక్కడ ఈ యొక్క అంశాల మీద, ప్రజల సమస్యల మీద ఇన్ని ఇబ్బందులు పడుతుంటే ఏ రకమైన సహాయ చర్యలు చేయాలి, ఏ రకంగా బాధ్యత నిలవాలి, ప్రతిపక్ష అపోజిషన్ నాయకులు ఇద్దరు కలిసి ప్రజలకు మేమున్నాము అనే ధైర్యం ఇచ్చుంటే ఆ యొక్క గెలిపిస్తున్నటువంటి జిల్లా వాసులకి కాస్త ఊరట కలిగి ఉండేది కాదంటారు వాసుదేవన్ గారు. వాళ్ళ జిల్లాలు ప్రాతినిధ్యం వహిస్తారు కదా. ప్రధానమంత్రి గారు స్వయంగా ఫోన్ చేశారు ముఖ్యమంత్రి గారు, ఏంటి పరిస్థితి, మేము పూర్తి సహకారం అందిస్తున్న కేంద్రం, ఏం కావాలంటే అడగండి అని చెప్పారు. మరి ఈ రోజు శాసనసభలో అటువంటి చర్చ చేయడానికి ఎందుకు మనసు రావట్లేదు 2 పార్టీలకి? ఏంటి, కుప్పం గురించి చర్చించాలి, లేకపోతే ఇంకోటి ఏదో చర్చించాలి, తల్లి గురించి చర్చించాలి, దాని చెల్లి గురించి చర్చించాలి, ఇంకోటి చర్చించాలి, ఎందుకు చర్చలు?